హాయ్ అండి, వెల్కమ్ టు వర్షిణి సహస్ర క్రియేషన్స్. ఇవాల్టి స్పెషల్ వీడియో. ఎవరైనా కానీ సంథింగ్ స్పెషల్గా ఫుడ్ ట్రై చేయాలనుకుంటే ఈ సంగం ఫుడ్స్ వాళ్ళది ట్రై చేయండి. ఇది ఆన్లైన్లో మీకు అవైలబిలిటీలో ఉంటాయి. ఒకసారి ఈ sangamsweets.in అనేది చెక్ చేయండి. ఇదేమీ ప్రమోషనల్ వీడియో అయితే కాదండి. ఈ సంగం స్వీట్స్ అనేది 1964 నుంచి ఉంది ఈ కంపెనీ. సో ఒకసారి మేము ట్రై చేద్దామని చెప్పి ఈ ఫుడ్ ఆర్డర్ ఇచ్చి తెచ్చుకున్నాము. సో చాలా బాగుంది. అందుకే ఇది నలుగురికి ఉపయోగపడుతుందనే ఉద్దేశంతో ఈ వీడియో చేయడం అయితే జరిగింది. సో ఇప్పుడు నెక్స్ట్ మనం వీడియోలోకి వెళ్ళిపోతాం. మనం ఇప్పుడు ఏమేమి ఫుడ్ ఆర్డర్ చేసాము ఏంటి అనేది మీకు చూపిస్తాం. మీరు ఈ ఫుడ్ sangamsweets.in వెబ్సైట్లో అయినా ఆర్డర్ చేసుకోవచ్చు, లేదంటే వాళ్ళకి కాల్ చేస్తే మీకు దీని మీద నంబర్ ఉంది కదండి, ఈ నెంబర్కి కాల్ చేసినా కానీ మీరు ఆర్డర్ కానీ చెప్తే వాళ్ళు మీ అడ్రస్కి వాళ్ళు సెండ్ చేస్తారు. ఈ కంపెనీ వచ్చేసి 1964 నుంచి ఉందని చెప్పాను కదండి. సో ఒకసారి దీన్ని చూడండి, దీనిపైన కూడా రాసింది 1964. మేము వచ్చి వెరైటీ ఆఫ్ బిస్కెట్స్, కేక్స్, స్నాక్స్, ఇవే కాకుండా ఇంకా స్వీట్స్ అన్నీ చాలా వెరైటీస్ దొరుకుతాయి వీళ్ళ దగ్గర. మేము వచ్చేసి ఇప్పుడు చూడండి, ఇది వచ్చేసి మాల్టెడ్ ఆల్మండ్ బిస్కెట్స్. సో ఇవి బాదం పప్పుతో చేసిన బిస్కెట్స్ అన్నమాట. ఈ బిస్కెట్ పైన కూడా చూడండి, అంతా బాదం పప్పులంతా చిన్న చిన్న ముక్కలుగా ఉంటాయి. నెక్స్ట్ వచ్చేసి ఇది కోకోనట్ బిస్కెట్ అండి, అంటే కొబ్బరితో చేసింది. పైనుంచి ఒక పెద్ద బాదం పప్పు పెట్టుంటారు. నెక్స్ట్ వచ్చేసి ఇది ఫ్రూట్ బిస్కెట్ అండి. మనకి కరాచీ బిస్కెట్స్ ఉంటాయి కదా, సేమ్ అలాగే ఉంటుంది ఇది కూడా. పైన బిస్కెట్ పైన అంతా కూడా టూటీ ఫ్రూటీ ఉంటాయి. టేస్ట్ కూడా చాలా బాగుంటుంది. నెక్స్ట్ వచ్చేసి ఇది చాకో చిప్స్ బిస్కెట్ అండి. పైన బటర్తో చేసి ఉంటుంది. సో పైన అంతా చాకో చిప్స్ ఫుల్గా ఉన్నాయండి. పిల్లలు అయితే చాలా బాగా ఎంజాయ్ చేస్తారు. నెక్స్ట్ వచ్చేసి ఇది కేక్ అండి, మార్బుల్ కేక్, ఎగ్లెస్ది. ఇది కూడా చాలా బాగుంది టేస్ట్ అయితే. నెక్స్ట్ వచ్చేసి స్నాక్ ఐటమ్ అండి, అది చేగోడీలు అంటారు కదా, అవి సర్కిల్స్ రౌండ్ రౌండ్గా ఉంటాయి. సో అవి ఆర్డర్ ఇచ్చాము. ఒకసారి ఇవన్నీ మనము ఓపెన్ చేసి లోపల ఎలా ఉన్నాయో మీకు అన్నీ ఓపెన్ చేసి చూపిస్తాను, చూడండి. ఫస్ట్ వచ్చేసి ఈ ఫ్రూట్ బిస్కెట్ ఓపెన్ చేద్దామండి. ఇది ప్యాకింగ్ అయితే అండి, అన్ని బిస్కెట్స్ చాలా నీట్గా ప్యాక్ చేసి ఉన్నాయి. లోపల చూడండి, లోపల కూడా ఎవ్రీ బిస్కెట్, ఈచ్ అండ్ ఎవ్రీ బిస్కెట్ కూడా సపరేట్ ప్యాకింగ్ ఉంటుంది. ఇది ఇలా ఉండడం వల్ల ఏంటంటే మనం ఆన్లైన్లో ఆర్డర్ పెట్టినా కానీ ఏమీ బ్రేక్ అవ్వకుండా పొడవకుండా చాలా నీట్గా ప్యాకింగ్తో ఉన్నాయి కాబట్టి చాలా నీట్గా వచ్చాయి బిస్కెట్స్ మనకి. నెక్స్ట్ వచ్చేసి ఇప్పుడు కోకోనట్ బిస్కెట్స్ ఓపెన్ చేద్దామండి. ఇవి కూడా అంతేనండి, ప్రతి టూ బిస్కెట్స్ కలిపి ఒక ప్యాకెట్ లాగా వచ్చింది మనకి. సో ఇవన్నీ కూడా అన్ని బిస్కెట్స్ ప్యాకెట్ కూడా అలాగే ఉన్నాయి వీళ్ళవి. చూడండి, కోకోనట్, దాని మధ్యలో పెద్దది బాదం పప్పు, ఇలా ఉన్నాయన్నమాట బిస్కెట్స్. నెక్స్ట్ వచ్చేసి ఆల్మండ్ బిస్కెట్స్ అండి. ఇవి వచ్చి కొంచెం ఓవెల్ షేప్లో ఉన్నాయి. పైనంతా కూడా బాదం పప్పులు మనకి ఇమేజ్లో ఉన్నట్టుగానే పైన సేమ్ అలాగే బిస్కెట్ పైన చిన్న చిన్న పీసెస్ పైన ఫుల్గా ఉన్నాయి. నెక్స్ట్ వచ్చేసి చాకో చిప్ బటర్ కుకీస్ అండి. ఇవి బటర్తో చేయడం వల్ల చాలా క్రిస్పీగా, చాకో చిప్స్ ఉండడం వల్ల చాలా క్రంచీగా చాలా బాగున్నాయి. మా పిల్లలకైతే ఇవి సూపర్గా నచ్చేసాయి. నెక్స్ట్ వచ్చేసి మార్బుల్ కేక్ అండి. ఇది కూడా చాలా బాగుంది. ఎగ్లెస్ అయినా కానీ చాలా టేస్టీగా ఉంది. ఇలా కట్ చేసేసి పీసెస్గా ప్యాకెట్ వస్తుంది. నెక్స్ట్ వచ్చేసి స్నాక్ ఐటమ్ అండి. ఇవి చెగోడీలు సర్కిల్స్గా ఉంటాయి కదా, సో ఇవి కూడా చాలా బాగా క్రిస్పీగా చాలా బాగున్నాయండి. ఇవేనండి మేము ఆర్డర్ ఇచ్చిన ఐటమ్స్: చెగోడీలు, చాకో చిప్స్, ఫ్రూట్ బిస్కెట్, కోకోనట్ బిస్కెట్ అండ్ ఆల్మండ్ బిస్కెట్స్. ఈ సంగం ఫుడ్స్ అండి టేస్ట్ వైజు, క్వాలిటీ వైజు చాలా బాగున్నాయి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. మళ్ళీ ఇంకో కొత్త వీడియోతో కలుద్దాం. ఆగండి, ఇంకొక నిమిషం వీడియో చివరి దాకా చూసి ఎంజాయ్ చేయండి. గివ్ ఎ లైక్ అండ్ వాచ్ టిల్ ద ఎండ్.
బాయ్.